الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. ޢިލްމު އެމްވީގެ ފަރުވާ ސިލްސިލާ މިއަދުގެ މައުޟޫޢަކީ ޒަޚަމަކަށް ކުރެވިދާނެ ފަރުވާއެއް. އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާކުރައްވާފަ ޙަދީޘެއްގަ އަންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޒަޚަމަކާއި މީހަކު އައިސް ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ކަންތައް ކޮށްދެއްވާ ގޮތުގެ ވާހަކަ. އެގޮތުން އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ ޝަހާދަ އިނގިލީގަ ނުވަތަ ކުޅުކޮޅެއް ލާފަ، އެއަށްފަހުގަ ބިންމަތީގަ ޖައްސާށޭ. އަދި އޭގެން ހިރަފުހާ އެކީގަ، ވެއްޔާ އެކީ، ހިރަފުހާ އެކީގަ ދެން އެ ޒަޚަމުގަ މިސާލަކަށް ޖައްސާށޭ. އެއަށްފަހުގަ ދުޢާ ކުރާށޭ، بسم الله تربة أرضنا بريقة بعضنا ليشفى به سقيمنا بإذن ربنا. އެގޮތަށް ދުޢާ ކުރާށޭ، އޭރުން އެކަމަށް ޝިފާ ލިބިގެން ދާނެ، އެކަމަށް ފަރުވާ ލިބިގެން ދާނެ. މި އަޅުގަނޑުމެން ވެސް އެގޮތަށް ޒަޚަމް ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެގޮތަށް ފަރުވާ ކުރެވިދާނެ. އެގޮތަށް ދުޢާ ކުރީމަ، އިންޝާﷲ އަޅުގަނޑުމެންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅާ އެކީގަ ފަރުވާ ލިބިގެން ދާނެ. السلام عليكم ورحمة الله وبركاته.